సో ఈరోజు నా ఫేవరెట్ హోటల్ ఇన్ హైదరాబాద్ షాదాబ్ హోటల్లో మనం మెన్యూ అయితే ట్రై చేయబోతున్నాం. మీకు చూపించబోతున్న మెన్యూస్లో ఏమేమి ఉంటాయో ఇక్కడ. ఇది షాదాబ్ హోటల్. మీరు స్టేర్స్లో పైకి వెళ్ళంగానే పెద్ద క్లాక్ అవుట్ కనిపిస్తుంది. దాని రైట్ సైడ్లోకి వెళ్తే చాలా మంది టేబుల్స్, డిఫరెంట్ టేబుల్స్ అండ్ అట్మాస్ఫియర్ అంటే చాలా చాలా బాగుంది. సో 6 మెంబర్స్ టేబుల్ అండ్ ఆర్డర్ అయితే ఇలా ఉంటుంది. మెన్యూ చాలా పెద్దది అనమాట, ఒక బుక్ లా ఉంటుంది మెన్యూ. అండ్ డెజర్ట్స్ నుంచి తందూరి రోటీ, తందూరి చికెన్, కబాబ్, బటర్ చికెన్ అండ్ హలీంలో డిఫరెంట్ టైప్స్ ఉన్నాయి ఇక్కడ. అండ్ డెజర్ట్స్లో అయితే చాలా ఉన్నాయి. సో మేము ఫస్ట్ అయితే ఆర్డర్ చేసుకుంది హలీం. అండ్ దాని తర్వాత మేము ఆర్డర్ చేసుకున్నాం తందూరి చికెన్ విత్ మింట్ చట్నీ అండ్ నాన్ అండ్ ఆల్సో ద బటర్ చికెన్ ఆఫ్ కోర్స్. అండ్ తందూరి చికెన్లో ద మింట్ చట్నీ అయితే చాలా బాగుంటుంది. ఫస్ట్ ఐ హ్యావ్ మెన్షన్. అండ్ ఆల్సో లాస్ట్లో వస్తుంది అనమాట ద బిర్యానీ విచ్ ఈజ్ మటన్ బిర్యానీ అండ్ చికెన్ బిర్యానీ. మటన్ బిర్యానీ ఒకటి, చికెన్ బిర్యానీ 2 ఆర్డర్ చేసాం. మటన్ ఎక్కువ తిన్నా కాబట్టి ఇట్ ఈస్ వెరీ అమేజింగ్. డూ సబ్స్క్రైబ్ టు మై ఛానల్ సే ద బాస్ వ్లాగ్స్.